জয় শ্রী রাধে। আজি আমি রাধা মাধবর, রাধারানীর সেবারকা বুলিয়া পুলদেশি খ্রিস্টান বস্তির গোফাটির পুকুর মাঝে যে জাগাহান আমি পুলসি, এ জাগাহান খ্রিস্টান বস্তির আমার বিষ্ণু মন্দির। এবে আজি মোরে কথা চুটি মাতানির কা বুলিয়া সভাপতি গিরকে মাতলোহানতে মোরে ধন্য করুরি। কিয়া বুললে আজিকার এ সভা সাধারণ সভা নাগই, যেপেই আমার স্বয়ং রাধারানীর সেবা করে সেবায়েত গিরক উপস্থিত আছে, তথা গোবাটি আমার সভাপতি গিরক, লগে আমার সম্পাদক গিরক, তার লগে মঞ্চ উপবিষ্ট আছি গুরুজন বর্গ, এপেই পুলদেশি মোর লগর সহকর্মী তথা ইমাইন্দল, বেয়াপা, হাব্বির শ্রীচরণে ভক্তি কাত করিয়া আজিকার ইতিহাস কথা মাতানি মনাউরি। কথাহান অইলতাই, আমি হাবিও রাধারানীর সেবা করিয়ারতা। এ রাধারানীর সেবা করানি যদি আমি সত্যিকারে মনিয়া, যদি আমি দেহর মাঝে এ পরিশ্রমে আর পরিশ্রম করিয়া না খাল করিয়ার, তাইলে সেবা করতে আমার কোনো অসুবিধা নেই। আমি পথে পথ, পথে পথ পেয়ার, সেবার সময় যথেষ্ট পেয়ার। আজি ওর উপলক্ষে আমি গৌহাটিত্ত পুরি নগাঁও রাজ্যর মাঝে গিয়া, জিলার মাঝে গিয়া আমি লাউপানি বুলতারা জাগা বানাও। মাত্র মুসলিমে গর কত বাগিতা আমার সমাজর ও গরু বিলে আমি কুল করিয়া রাধারানীর সেবা আমি যোগদান করে বুলিয়া গিয়া যে ধরনর আমি আদর অভ্যর্থনা পেইলাং, হুদ্দা আদর অভ্যর্থনা বুলিয়া নাগই, তানুরে আমি আরাকৌ তানুর প্রতি আমি কৃতজ্ঞ ধন্যবাদ দিয়ার। কিয়া বুললে যে ধরনে আমার লেসি করলা, যে ধরনে আমার সেবা করলা, বারো হুদ্দা সেবা লেসি ওহান নাগই, ওহানর লগে মাত্র কয়েক সময়ের ভিতরে তানু হাবিহান রাধারানীর সেবার কা বুলিয়া তৈরি করতে হাবিয়ে দিলাং। কিন্তু আমি খুব করে খেয়াল করে আছি, গৌহাটির আমি চাঁদা কালেকশনে গেলেগা, ঘরে ঘরে যিতেগা যিতেগা আমি বাক্কা করিয়ার, হাব্বি সময়, হাব্বি করে কালেকশন করে নাও পারিয়ার। 2 মাস, 3 মাস, 6 মাস লাগে। কিন্তু ও জাগার মাঝে খানি পারা সময় ভিতরে হাব্বি আয়া হারৌ হারৌ অইয়া আমারে ঔসারে রাধারানীর সেবার খুব করুমানি দিয়া আদর অভ্যর্থনা করে বিদায় দিলা। প্রশংসার সীমা নেই, মাতানির মাত্র কত আছি, ওবি আমারে যথেষ্ট ভালো করে সহযোগিতা করলা। এসাদে মি চাউরিতা গৌহাটির মাঝে, গৌহাটি বুললে আসামগর দুয়ারহান, বারো সমস্ত ভারতবর্ষর আজি উত্তর পূর্বাঞ্চলে হাবিও চেয়া থাইতারা জাগাহান, যত ধরনর শিক্ষিত হাবি পুলসি জাগাহান, এহান ব্যবসা বাণিজ্যর জাগাহান, নিজর রাজ্যর রাজধানীহান, এই জাগার মাঝে আমি প্রত্যেক জাগায় জাগায় আমার তা নেই বুলি আমার মাতানি না করে। আগে আমার তা মুষ্টিমেয় জাগা খানি আসিল আছে, কিন্তু এবার গৌহাটির চারিওকোণে আমার মানু, আমার মানু, আমি বুঝেছি, আমি কিয়া নিজর যেসাদে দেহগর আমি সব সময় যত্ন করিয়া, সব সময় কর্ম আনলো ইয়ে করিয়া, ঠিক ঔসাদে আমি রাধারানীর সেবার কা বুলিয়া যদি অন্তরে অন্তরে মনে মনে যদি ভাবিয়ার, আমি গৌহাটিত্ত বুলিয়া রাধারানীর চাঙ্গল করতা নাই, আমি গৌহাটি উজ্জ্বল করিয়া আমার সেবার মাঝে আমার যে অরিহণাহান জুগেইতাঙাই এহান, যাহাতে ভারতর বুকেত্ত বুলি খানি খাল করিয়া চাকা যে গৌহাটি চাঙ্গল অইয়া আছি, গৌহাটি আবির্ভাব দেখা নামন আছি, এভাবে আন্দোলন আমি থইয়ার। বিভিন্ন জাগায় আমার এত মানুষ আছি, কিন্তু তার আমার হুত্তুম চান্দা ব্যাপারে আমি একদম নগণ্য করিয়া। আতে মি আজি সভাপতি গিরকরে আজি হাবি পুলদেশে তারা অনুরূপভাবে কথা চুটি সহ আলোচনা মনাউরিতা, যেতা যেতা, কারণ হাবি সমান নেই। যেতা যেতায় আমি কাম করানি উৎসুক, যেতা যেতায় কাম করানি মনেয়ার, ঔতা ঔ কমিটির লগে পরগনার এরিয়া গাং কমিটি যেতা আছে, ঔতার লগে সহযোগিতা করিয়া আমি চাঙ্গল করি, রাধারানীরে গৌহাটির মান থইক, আমি আসামগর ইজ্জত থই, আমার তথা সমিতির আমি উস করিয়া চলার এই চেষ্টাহান করিয়া রাধারানীর সেবায় আমি একমত অইয়া লাগে, এহান মাতে মি আজি এপে লমকরুরি। জয় শ্রী রাধে। আর বহু হবা খবর আহান, এবাকা আমার সহ-সভানেত্রী আরতি সিংহ গিথানকে অ্যানাউন্স করলো, এই আজি বা কালি ভিতরে এই যে নাম আছে, এই সুপুত্র শ্রী অনুপ সিংহ গিরকরে আজীবন সদস্য পদে নিযুক্তি করানিকা বুলিয়া। দাদা, আমার 2026 আজি পেয়া আমার আর্থিক আয় হতা 54,148 টাকা। কেন্দ্রে জমা আছে তা 20,280 টাকা। ক্যাশ আছে তা 38,868 টাকা। ব্যাংকে আছে তা 21,142 টাকা। অর্থাৎ আমার অঞ্চলে 55,010 টাকা আছে। যা করিয়া যেমন আমার তাও যেবাকা দেয়, আমারও তাও হলো এই করিয়া এটা, যা আজিকার যেমন সুমার সিংহ, এরকম এক আছে, বাসনা সিংহ, তাই লইতই, আর 25,000 যোগ অইতই। এবছর বলতে গেলে, গেল বছর 2025-এ আমার অবদান যে আমার লক্ষ্য মাধ্যম সাথে গুয়াহাটি আমি 4 নম্বরে। যেমন আমার অঞ্চল প্রতাপগড়েত্ত 6,70,000, বুঝতে পারেন আমাদের সিংলা অঞ্চল 6,31,000, তারপরে কাছাড়ে গিয়া মেহেরপুর অঞ্চলে 5,97,000। 4 নম্বরে গিয়া আমি গুয়াহাটি, আমার তা এটা 3,78,000। এর মাঝে আমার খানিপারা দুসাহার আমার এ পত্রিকা অন্যান্য বছরতে জুলাই বা সেপ্টেম্বর নিকালতারা। সে বছর মার্চর ভিতরে নিকালাই আমার পঞ্চম জুলাই নিকাললাতে ভুল ত্রুটি থা পড়েছে। আমি গেছিলাম দায় সাধারণ সম্পাদক ঠিক করে মাতলাম, তারা ঠিক করে দেয় এবছর। এবছর দুর্ভাগ্যবশত আমার তা গুয়াহাটি অঞ্চলত দৈনিক চলতে করে নাম তার মাঝে ছয়গর নাম মিশেছে। পাথরকোয়ারিত্ত দুগো এবং আমার প্রেসিডেন্ট স্বয়ং সুরেশ দার নাম মিশেছেগা, আমার সহধর্মিণী পূর্ণিমা সিংহ নাম মিশেছেগা, নিভা সিংহ, স্বামী ডক্টর বিজয় সিংহ, শ্রী বিনয় সিংহ, স্বামী বাগীন্দ্র সিংহ। এ ছয়গর নাম মিশেছেগা, আর ডাঙর জিনিস মিশেছেগা তা ভাগবত পাঠে প্রত্যেক বছর আমার গুয়াহাটিত হাবিত্ত নিয়াম দান হতা। হাবিত্ত নিয়াম আমার তো ভাগবত নিয়াম দেতা। এবছর 34,210 টাকা দিয়েছি, ওয়ান ডে পত্রিকা না তুলে আছে। নবদ্বীপ ধামে আমি আর নিয়াম দিয়েছি 7,000 টাকা। আমি নবদ্বীপে জায়গা নাই, বা রাধা মাধব পাণ্ডে তো আমি 7,000 আমি গুয়াহাটি দান করছি, আর নাম দিয়েছি। ভোগ বাবদ 1,820 টাকা, উৎসব বাবদ 1,050 টাকা, ফুল তুলসী বাবদ 6,002 টাকা। এটা আমি এ পত্রিকা না তুলেছি। আর আমি সম্পাদকের বলে মাতিয়া ঠিক করলাম যে আগামী বছর, এটা 2026-র প্ল্যান করতে হবে, এটা আলাদা করে সংশোধনী করিয়া, এবছরও নিয়ামপারা সংশোধনী আছে, 2024-এ না তুলেছি, ভুল অক্ষর ওটা সংশোধনী আছে, ইভেন 2023-এও সংশোধনী আছে। তার উপরে আমারতাও সংশোধনী আহান নিকালিয়া, 2026-র পত্রিকা তুলতে হবে, 25-র ভুল এহান সংশোধনী আহান তুলতে হবে। ওখানে অনেক আছে যে আমারতা নাম নেই, জানি আমি মাতিয়ার, ভুল অক্ষর এগা। কারণ ইংরাজি মার্চর ভিতরে নিকালাতে, সেক্রেটারি করে সাহায্য করে কমইলা, সময় কমই, যেগো প্রিন্টে কাম করে, সুদেব সিংহ, সব, যেগো কর্মী সব, তাও ভুল করেছে, সম্পাদক নিয়াম ইংরাজি হাতে মেকআপ করে, ইম্পা করেছে, তো আহান ভুল। তো আমার না, আমার ভুল আহান আছে। এবাকা সমাজের পত্রিকা তো বিলানিকা বুলিয়া, লক্ষ্মী সিংহ গিরক, মাউসান সিংহ গিরক, যোগাযোগ আছে, তার বিলাদি। নরেন্দ্র সিংহের কথা আমার। সেক্রেটারি অঞ্চল নরেন্দ্র কুমার সিংহ। বাসনা, এই কথা। রাধে রাধে। আজিকার আমার প্রভাতের আঞ্চলিক সভার সভাপতি গিরক, আমার রাধার অন্তস্থ সেবায়েত শ্রী কৃপাকান্তি রাজকুমার, সাধারণ সম্পাদক শ্রী আমার প্রতাপচন্দ্র সিংহ গিরক, শহর সভাপতি শ্রী আরতি সিংহ, বারো উপস্থিত অদেশি বক্তব্য নাই হাবিরে, রাধে রাধে বুলিয়া দিয়াছি। গিরিগিথানি, আমি রাধে রাধে কিয়া বুলিয়ার? অনেকেই রাধে রাধে, রাধে রাধে বুলে। রাধে রাধে কিয়া বুলে? মোর বাপক কৃপায় অজা নরসিংহ ডাকুলা পাসি। রাধে রাধে বুললে তা করল। রাধে রাধে বুললে তা করল। আর তা করল না, আমি ভাবছিলাম, বাবা, রাধে রাধে বুললে কিয়া তা করল না? এই রাধা বিনা তো কৃষ্ণরে পাওয়া যায় না। রাধা নাই গেলে কৃষ্ণ কিসাদে পাওয়া যায়? ওহান মাতল হানতে উপযুক্ত করি। আমার মনে মনে আমি রাধে রাধে বুলিয়ার, পিছেদে আমি আমার বর্তমান সেবায়েত গিরক, আমি প্রশংসা করুরি, ধন্যবাদ দিই। সেবায়েত গিরকে মোরে মাতল, দাদা কিংবা দাদা, আমার রাধা মাধব আই। মি পয়লা পয়লা না, আমি এটা না শুনে কি আমরা দেখ, সংসারে লীলা আছে। এহান বাধা দিয়া, তাহলে তোর ওই যে দৌড়ে হানতে, মি এহান, এ বাবা নাই। দাদা আয়, আয়। তা মাতিয়া আমি আমার বরবাড়ি ওই মনীন্দ্র দাস আছিলা, ওপে আমি আয়া হমিলু। পয়লা মোরে ভাইস প্রেসিডেন্ট লাখ প্রসাদ পান দিছিলা, নাকি আমি বেশ সাধারণ সদস্য আছে। ওপরে তো করি, যেতে ওরা মানে মাথা কাজে হমিলে হারপা না। যে কোনো বিষয়ে আনা হমিলে হারপা না। বাইরে তো মাতে কোনো লাভ নেই। অনেকেই রাধা মাধবর সম্বন্ধে অনেকেই কিতা মাততারা। ওতারে আমি মাতে তাই, আকু হুমে। ইমারে এরিয়ানা আকু হুমে। হমিলে যে হারপি না। কে রাধে রাধে বসতারা। আরে এহান সম্বন্ধে রানী সুয়া। সময় আনা বৈষ্ণব স্বভাব আছে। বৈষ্ণব সৌগরে শাস্ত্র পরিপাটি করল। কিন্তু তা কোনো সৌগরে রাধে রাধে বলতে সৌগরে না করে। রাধে রাধে মাতারে না করে। হানতে তা বৈষ্ণব কিতা করল, তা গুরুদেব ওরে ডাহিয়া আনল। ডাহিয়া আনানির পরে, এই গুরুদেব ওই সৌগরে রাধে রাধে, রাধে রাধে মাতারে গাবিয়া। কত আনসার জবর। কিন্তু তারপরে এখন রাধে রাধে। রাধে রাধে বুলানির মাতল, তারপরে ওনার ওই না বলেছি। ওপরে ও গুরুদেব ওই বলে, "বাবা, মি জিঙ্গা সৌগরে বলেছি।" এরপরে সবাই ওই আগে বাপ করে আমি বলল, "বাবা, রাধারানীর মাহাত্ম্য কুমুরে হাত পায় না।" বাবা সব করে সবাই, ও যমরাজা, ও তাদের জিজ্ঞাসা করে, যমরাজার দিকে। জিতে গেলে গেট আছে, দুয়ারি আছে, দুয়ারি লাগবে, সময় লাগবে। দুয়ারি লাগবে, সময় লাগবে। না, আমি যমরাজার লগে এখনই যাবো। না, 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 না। ও তাদের যমরাজার ডাকিয়া আনো। তে গেলা, যমরাজা গেলা, প্রভু, প্রভু, সুরা ভাইয়া, প্রভু, তারা কেমন মাটি বিরক্ত না করে, যমরাজা, যমরাজা বাবা কিসাদে উঠি, পিতার কাছে, হায় মোরে রাধে রাধে, মায়ের তো খানে এক মাতে। বাবা, মিতে হার না পাস না। কোমতে হার পাস? ব্রহ্মদেব হার পাস না। ব্রহ্মদেব গেলাগা। ব্রহ্মদেব দিনে রাতে তার তপস্যা করে, তা হার পেল, আজকাল সময় উঠতে, আহারে উঠতে, বিহান উঠতে না। গিয়া ভোরে গেল, মাতে, বাবা কি তার হায়রাদারে, মায়ের তরকারি মাতে দিন। মিতে হার না পাস না। কোমতে হার পাস না। কৈলাস। কৈলাসে গেলাগা। কৈলাসে যানার পরে মহাদেবরে আঙকরল, সবাই মোরে রাধারে মায়ের তরকারি মাতে বলল, মহাদেব বিমুলা। এরপরে কোমতে হার পাস না, গোলকধামে। গোলকধামে গেলাগা, স্বয়ং প্রভু। গেলাগা, যানার পরে রাধারে মায়ের তরকারি বলে আছে বলে, বাবা কিতা বলে রাধারে মায়ের তরকারি। মি রাধারানী মায়ের তরকারি কিসাদে মাতু। রাধারানী, যে রাধারানীরে পেতে গেলেগা, দিন রাতি তপস্যা করা লাগে। ও রাধারানীর কৃপায়, গিরিগিথানি, খালি পায়ে হলে কুতম বলো, ও রাধারানীর কৃপায়, যে প্রভুরে আমি দিনে রাতে বনে জঙ্গলে, প্রভুরে আমি না দিয়া, ও রাধারানীর কৃপা বলে, ও রাধারানী বলল ভালো, গিয়া স্বয়ং প্রভুরে পেল। ও ভালো মেয়ে, যত রাধা মাধব উপস্থিত হয়েছি, হাবিরে, বারো গাঙর যেতা আছি, হাবিরে মি অনুরোধ করুরি, রাধে রাধে করুরি, রাধে রাধে সেবা করি, হাবিয়ে আহো, আতায়া রাধা রাধে আমি ইয়ে করি, তাইলে আমার সমাজ, আমার দেশ, হাবি উন্নতি। তার লগে মি আর এক চুটিয়া সভাপতি অনুরোধ করি, 2-3 মিনিট আরো অনুরোধ করি, তাহলে আর কথা বলি তাহলে আমার গোলবাড়ির প্রেসিডেন্ট লক্ষ্মীকান্ত গিরক, আমার আঞ্চলিক জয়েন্ট সেক্রেটারি লক্ষ্মীকান্ত সিংহ গিরকে 25তম মন্দির প্রতিষ্ঠা করল। ও মন্দির প্রতিষ্ঠা অনা, তা রাধারানীর মতে তা হাব্বি করে গেল। ও রাধারানী, ও মন্দির প্রতিষ্ঠা অনার আমার গুয়াহাটির 13-14 মন্দির আছে, 13-14 মন্দিরর বামুন পুরোহিত হাবিরে নিমন্ত্রণ করেছি। মানে রাধারানীর যত আমার সদস্য 33-40 আছিলা, হাব্বিরে মাতেছি। আগো না গেলে, বামুন আগো না গেলে, অনুরাধা করে আগো গেলে, আমার সদস্য রাধারানী আগো না গেলে। আমার তা দুঃখ লাগে। যে গিরকে দিনে রাতে দিমাগ তসকিন করিয়া রাধারানীর কৈলাসহর বর্তমান, আমার বর্তমান প্রেসিডেন্ট গিরক আছেন, তা আমার ধনী নাম দিয়া করলে। হাতে গিরি থাকে। যে লক্ষ্যে করলো, ঠিক অনুসারে নিয়ম, গুয়াহাটির যত মন্দির আছে, তাদেরও অনুরোধ করবো যে আমার মন্দির প্রতিষ্ঠা দিবস করি, আমি করতে গেলে এই রাধারানীর দরবার, রাধারানীর মাধ্যমে আমি করে যাইয়া, হাবিরে অনুরোধ করিয়া, বারো নিয়ম, হাবির চরণে ভক্তি কৃতজ্ঞতা করে যে রাধে রাধে বলে বলে হাবি এখন জয় রাধে। অহং সর্বভূতেষু, ন মে দ্বেষ্যস্তি, ন মে প্রিয়ঃ। সজ্জন, ঈশ্বর মাত্রে এ জগৎ এহানর সৃষ্টিকর্তা, এ জগৎ এহানর অধিপতি। খুব সাধারণ করে আমি বুঝাই। এ জগৎ এহান যে সৃষ্টি করেছে, যেগই পালন করে, আর অন্তিম যেগই ছাড়ে, ওই ঈশ্বর ভগবান। তার স্বরূপ। কিন্তু আর স্বরূপ আছে আমার অন্তরর অতিশয় প্রিয়ভাজন, আমার অন্তরর আপনজন। এই দুহান স্বরূপ, আহান ঈশ্বর ভগবান, সৃষ্টিকর্তা, পালনকর্তা, যেগই ইচ্ছা এই জগৎ এহান বিনাশ হয়। এক স্বরূপ। দ্বিতীয় স্বরূপ, তা আমার আপনজন। এই বিষয় দুহান হারপানি যদি মনিয়া আপনারা অনুগ্রহ করে বৃন্দাবনে রাধা করে সজ্জন, মহাপ্রভু আমার মাঝে কৃপা করেছে। ভগবানে ও যে ঈশ্বর সৃষ্টিকর্তা, পালনকর্তা, এহানরে মাততারা ঐশ্বর্য স্বরূপ। ঈশ্বর ঐশ্বর্য পরম শক্তিশালী। তার পরম মহিমা, তার রাজা বলতে শঙ্খ চক্র গদা পদ্মধারী ভগবান, তার ঐশ্বর্য রূপ। ও ঐশ্বর্য রূপহান মথুরাতে রাজা বলতে যুদ্ধ করানির পাশে, দ্বারকার পাশে, ওহান প্রভু ঐশ্বর্য রূপ। আর আমার হৃদয়র অন্তরর আপনজন হিসাবে শ্রীধাম বৃন্দাবনে ব্রজগোপীর লগে খেলার সময় ব্রজগোপীর ঘরে গিয়া গিয়া মাখন চুরি করেছিল। ইমা যশোদার পুতঙ্গ, ইমা যশোদাই মনিলে লাঠিয়া বদলে কিরানি কাতা করিলে। কোনো কোনো সময় নন্দ মহারাজার পাদুকা মস্তকে ধারণ করিয়া বহন করিয়া ঘরে নিয়ে যেত। আপনজন সেবা। তাই ব্রজে শ্রীকৃষ্ণ আপনজন। সখার লগে খেলার বার্তা, সখাই মাতারা কৃষ্ণ। তিউ আমার লেম্পারে খায়া গিরিরাজ গোবর্ধন পরিক্রমা করতে না। কি আমার লগে, আমার নেতা, আমি তো লেম্পারে খায়া গিরিরাজ গোবর্ধন পরিক্রমা করতে। আখুর সকালো, আখুর পর্যন্ত, আখুর ব্রজগোপী, ব্রজগোপী আপন জিনিস। তে শ্রীকৃষ্ণ চৈতন্য মহাপ্রভুর মতে আত্মা এবং পরমাত্মার লগে মিলতে লাগে, ডর থানা, ভয় থানা। যদি ভগবান ঈশ্বর যদি ডর পেয়া, তাহলে ঈশ্বরর লগে আমি মিলে নুয়ারতাঙ। পরমাত্মার আত্মা মিলে নুয়ারতাঙ। মনে করো, প্রাইম মিনিস্টার আমি খুব ভালো, কিন্তু প্রাইম মিনিস্টার বানাতেও তার খারাপ চেক করে চেপন নুয়ারতাঙ, তার আদর করে নুয়ারতাঙ, স্নেহ করে নুয়ারতাঙ। ভগবান শ্রীকৃষ্ণ ঈশ্বর ভাবনা যদি হয়, আমি পরমাত্মার আত্মা মিলে নুয়ারতাঙ। তে ব্রজগোপীর ভাবহান না। প্রভুয়ে কিহান করেছে? তা ঈশ্বর অনাসক্ত ব্রজধামে মমতা, মানে স্নেহ, প্রেম, ভালোবাসা, অকৃপণ ভালোবাসা, অকপট ভালোবাসা, তা ঈশ্বরত্বহান চাপিয়া আপনজন করে হাত তুলেছে। হে ইমা, মি তোর ঈশ্বর না তোর পুতক। এ শ্রীরাম সুদাম, কৃষ্ণ না মি তোমার সখা। মি চড়াওয়ানি, যা আপনজন সম্পর্ক। যার ফলে ব্রজের গোপীতাও কোনো সময় কৃষ্ণরে যেবাকা ননি চরকার দোলা করি যশোদা না পাঠায়। আপনজন ঈশ্বরই পাঠাইস্তা। ঈশ্বরর ও যদি মহিমা, ঐশ্বর্য, শক্তি ও হইতা, কোন গোপীর সামর্থ্য আছে তাকে বলিয়া ইমা যশোদা না? তাহলে ঈশ্বরের ঈশ্বরত্বহান যদি প্রকাশ করিয়া থইল, তাই ইমা যশোদারে রাখিব করিয়া কিসাদে তালদিয়া পারলইস, গাহালি কিসাদে বাদে পারলইস। ঈশ্বরত্বহান যদি দৌড়িল, তাইলে গোপাল উতার কৃষ্ণর কান্তে লেম্পা খায়া কিসাদে গিরিরাজ পরিক্রমা করলাইস। অর্থাৎ, মি যদি ঈশ্বর বুলিয়া, ঈশ্বরত্ব প্রকাশ করিয়া থাউরি স্বরূপহান, তুমি হায় ঈশ্বররে শ্রদ্ধা করতারায়, শ্রদ্ধাও করতারায়, প্রণামও করতারায়, ডরহান থাকে, ভয়হান থাকে। এ সম্বন্ধহান যে প্রেমহান, ও প্রেমহান এমাটিক মধুর না, এমাটিক মিষ্টি না। কিন্তু আপনজন হিসাবে তুমি যে প্রেম করতারায়, শ্রদ্ধা করতারায়, ও প্রেমহান এমাটিক মধুর, এমাটিক মিষ্টি, মি বশীভূত অইরি। মি ও প্রেমহানাতে এমাটিক বশীভূত অইরি, মি সুদামার এই ভক্ত চরণ ধৌত, চরণ ধৌত, জোর করে আচ্ছাদন করতে দ্বিধাবোধ না করি। মোর সখার লেম্পারে তুলিয়া তুলিয়া দ্বিধাবোধ না করি। তাই আমার ভজন আপনজন হিসাবে একবার আমার কাদান, তোর পানি কোনো কারণ নেই। ব্রজগোপীর ভাব, ও ভাবে ভাবি তুমি আমি প্রভুর সেবা করি, পূজা করি। এর ব্রজগোপীর মধ্যে যে ভাব, হাবিত্ত শ্রেষ্ঠ ভাবহান, চূড়ান্ত ভাবহান, মহাভাব স্বরূপিণী শ্রীমতী রাধারানী। রাধারানী যে প্রেম অকপট, কোনো কপটতা নেই, কোনো ছলনা নেই, একদম সরল, সুদা, উদার ভাবে। অর্থাৎ, হে কৃষ্ণ, তোরে মি মোর প্রেমিক হিসেবে পাই। কিন্তু লৌকিক জগতর প্রেমিক ঔসাদে না। অর্থাৎ, মোর প্রেমর ভিতরে নির্মলতা আছে, মোর প্রেমর ভিতরে পবিত্রতা আছে। এসাদে নির্মল প্রেম, পবিত্র প্রেমর মাধ্যমে স্বয়ং রাধারানী তেইর নখাগ্র হইতে কেশাগ্র পর্যন্ত হাব্বি দেহ ভরিয়া শ্রীকৃষ্ণর সেবা করে। শ্রীকৃষ্ণ যেবাকা 6 বছর, 7 বছর, ঔবাকা রাসলীলা করেছে। ও রাসলীলাতে আমার জাগতিক প্রেম নেই। আমি যদি কোনো সময় মাতিয়া ব্রজের গোপীকে প্রেমিকা হিসাবে, না, ও প্রেম নাই, জাগতিক প্রেম না, অলৌকিক দিব্য প্রেম, আমার জগতর দিকে ও অপবিত্র প্রেম নাই, এক সম্পূর্ণ নির্মল পবিত্র প্রেম। ও প্রেম সম্পূর্ণ দেহ, মন, প্রাণ, বাক্য দিয়া কৃষ্ণর সেবা করে। তাই শ্রীকৃষ্ণ ও রাধারানী বসে বসে। সজ্জনমণ্ডলী, তাই কোনো যদি শ্রীধাম বৃন্দাবন গিয়া রাধে রাধে যদি মাতিয়া, রাহা বুলতে বুলতে কৃষ্ণ মনে করের, মোর রাধারানীর নাঙহান কুম্বই ধরল। যে রাধারানীর নাঙহানাত মি আর অস্থির ব্যাকুল ইয়া পড়লি রাধারানী মিলানিকা বুলিয়া, ও মোর রাধারানীর ভক্ত কুম্ব, মি ওকে কৃপা করি দেবে দাও। ধা বলতে দেখা করে দাও। তাই রাধে রাধে, অর্থাৎ কৃষ্ণ কৃষ্ণ বললেতে কৃষ্ণ মনে করে যে মোর ভক্ত, এ কৃপা করতো না। কিন্তু রাধে রাধে ইমাই তোর হৃদয়টা খানি কমারা কুমল, তেলাম হৃদয় গলে গলে। তাই রাধারানীও রাধারানী যে প্রেম করে, রাধারানী তেলাম কৃপা করে। রাধারানী মাটিকে কমারা, মাটিকে কুমল, যে রাধে রাধে বলে, তে প্রেমী ভক্তরা তেলাম কৃপা করে। আর রাধারানী যে বলে কৃপা করে, কৃষ্ণ দাবতে তে আগে কৃপা করে। ওখানে সজ্জন শ্রীধাম বৃন্দাবনে রাধে রাধে। তবে যত ধামর ভিতরে আমি সজ্জন মথুরা, বৃন্দাবন, গিরিরাজ গোবর্ধন, রাধাকুণ্ড। আপনারা রাধাকুণ্ডে গিয়া রাধাকুণ্ড কিঞ্চিৎ পরিমাণ যেখানে বৈকুণ্ঠত্ত শ্রেষ্ঠ আমার মথুরা। কিয়া শ্রেষ্ঠ? বৈকুণ্ঠের চতুর্ভুজধারী ভগবান শ্রী গোবিন্দ। ঔপেই নিত্য পারিষদ বিরাজমান। কিন্তু মথুরা ও বৈকুণ্ঠ শ্রী গোবিন্দ মথুরাতে জন্মগ্রহণ করেছে। কিহানাত আকৃষ্ট ইয়া? নররূপহান ধারণ করিয়া, নররূপে লীলা করিম বুলিয়া, নররূপে লীলা করিয়া, এ জগতর মানুষকে তার প্রতি আকৃষ্ট করিম বুলিয়া, স্বয়ং প্রভু মথুরা নররূপ ধারণ করে লীলা করেছে। ও কারণে বৈকুণ্ঠত্ত জিঙে মথুরা। মথুরা যদিও জন্মগ্রহণ করেছে, তার চেয়েও শ্রেষ্ঠ ক্ষেত্রে বৃন্দাবন। কিয়া বৃন্দাবন? ভগবান শ্রীকৃষ্ণ মথুরাত যেতা লীলা করেছে, ঐশ্বর্য স্বরূপ লীলা। তার জন্মগ্রহণ করানির পিছেদে ইমা দেবকীরে মাতেছিল, ইমা, মি আজিকা চতুর্ভুজ রূপে আবির্ভাব অইলু। ইমা, তি আগে তিন খুমর ভজন করেছিলে। তিন খুমে মোর সমান পানা পানাছিলে। তা আজি যদি মি চতুর্ভুজ রূপে যদি আবির্ভাব না অই, তাইলে তি মোরে বিশ্বাস না করতি। তাই মি স্বয়ং প্রভু চতুর্ভুজ রূপে আবির্ভূত অইলু। যেভাবে চতুর্ভুজ রূপে আবির্ভূত অইল প্রভু স্বয়ং, মালক দেবকীয়ে ডর পেইল, স্বয়ং প্রভু। প্রভুরে কিসাদে পুতক রূপে তা আলিঙ্গন করতই? ইমা দেবকীয়ে স্বয়ং মাতিল। উপাকা মাতে, ইমা, মিতে প্রভু নাই, প্রভু ভাব এহান থইস, আবার পুত্র ভাব এহান থইস। মথুরার ঐশ্বর্য। কিন্তু ইমা যশোদা গোকুলে প্রভু ভাব নেই, তি মোর পুতক। তি মোর পুতক কিয়া তি ননি ভাণ্ড পাকলেতা, তোর বাদ দিতু। লগে লগে গুরুর সামনে তো দরিয়া না বাদ দিল, গাড়ি বাদ দিল। ঈশ্বরত্ব ভাব নেই, মালকর এই মাতৃত্ব গোয়ালো হারা। ঈশ্বরের ঈশ্বরত্ব পরাভূত। প্রভু চেষ্টা করলো, ইমা মি প্রভু, তোর পুতক না হো, আমি প্রভু বলবা করি, তি জগতের সৃষ্টিকর্তা, পালনকর্তা, তি মোর পুতক। প্রভু চেষ্টা করো, এ ভগবান স্বয়ং না, মোর মালকর সম্পর্কহান, মোর মাতৃত্বর দ্বারে তো ঈশ্বরত্ব মাথান। মহাদেব সজ্জন মণ্ডলী, মাতৃত্ব স্নেহ, প্রেম একমাত্র গোকুলে। তেমনই সজ্জন মণ্ডলী, বৃন্দাবনে রাসলীলা করেছে, যত লীলার মধ্যে শ্রেষ্ঠ লীলা রাসলীলা। আর খুব অসংখ্য লীলা করানির কারণে মথুরাত্ত বৃন্দাবন শ্রেষ্ঠ। তা বৃন্দাবনেত্ত শ্রেষ্ঠ গিরিরাজ গোবর্ধন, গিরিরাজ গোবর্ধন কিয়া শ্রেষ্ঠ? বুঝতে সজ্জন মণ্ডলী, ভগবান শ্রী গোবিন্দ যে গিরি ধারণ করলো, আমার উদ্দেশ্য আমার, মি ভক্ত বৎসল। যে ভক্তই নিজর দেহ, মন, প্রাণ সমর্পণ করেছি, ইহকাল পরকাল সর্বস্ব মান সমর্পণ করেছি, ও ভক্ত তার মোর পরম প্রিয়। তানু রক্ষা করানির প্রথম দায়িত্ব আমি মোর হাত। ও কারণে দেবরাজ ইন্দ্র যেবাকা এহেন গিরিরাজ গোবর্ধনর আশেপাশে যেতা ব্রজর গোপ এতারে মারানিকা বুলিয়া যেবাকা বজ্র নিক্ষেপ করিয়া বারিশ দিয়া, বরন দিয়া মারানিকা চেষ্টা করল, ঔবাকা স্বয়ং ভগবান, ভক্তবৎসল ভগবান, এই ভক্তকে রক্ষা করল। ও কারণে ভক্ত বৎসলতা এক প্রমাণহান, লীলাহান, ও কারণে বৃন্দাবনেত্ত গিরিরাজ গোবর্ধন শ্রেষ্ঠ। তার চেয়ে শ্রেষ্ঠ রাধাকুণ্ড, আপনার জিয়ারগা যে রাধাকুণ্ড, এই রাধাকুণ্ডর যেতা পানি বা রাধা প্রেম, সাধারণ পানি না করিও, এ প্রেমের তরল রূপ, প্রেমের ঘনীভূত রূপ, স্বয়ং ভগবান শ্রীকৃষ্ণে মাতছি। এই রাধাকুণ্ডে যেগো নিষ্ঠার সহিত, আন্তরিকতার সহিত, শ্রদ্ধার সহিত আখুল স্নান করত, রাধা সমপ্রেম ইয়ে দান করবি। তাই সজ্জন মণ্ডলী, যেবাকাও যে রাধাকুণ্ডে স্বয়ং রাধারানীর প্রেম, যে প্রেম জগদীশ্বর ভগবানকে বশীভূত করে, ও প্রেম যদি পানা মনে হয়, শ্রদ্ধা, ভক্তি, নিষ্ঠা, আন্তরিকতা হলো, ও রাধা রানী, রাধাকুণ্ডে স্নান করা, তবে রাধা প্রেম পেতাম হয়। ও রাধা প্রেম পেলে কৃষ্ণরে অতি সহজে নিজর মুহাত পেতাম হয়। জয় জয় শ্রী রাধে শ্যাম। এই রাধারানীর সম্বন্ধে আর আমার প্রত্যেক মাত্র কনস্ট্রাকশন ব্যাপারে আপনারা আর্থিক সহযোগিতালো শ্রীধাম প্রেম রাধাকুণ্ডে বিল্ডিং আগামী ওগো প্রথম ঢালাইহান চলছে, ঢালাই কমপ্লিট। এবাকা ঢালাই room, bathroom, latrine, লেট্রিনর কাম আরম্ভ হইতে। সজ্জন মণ্ডলী, এবাকা এমাটিকে যাত্রীর আগমন বাড়ে যারগা। রাধাকুণ্ড, শ্যামকুণ্ড, গিরিরাজ গোবর্ধন, বৃন্দাবন, এতার যে ডেভেলপমেন্ট অতি দ্রুতভাবে চলেছে সজ্জন মণ্ডলী। আর আমার কামখানি বাকি আছে, আপনারা হাবি সহযোগিতা কাম আমি লম করতাম। কাম বন্ধ না আছে, কাম চলেছে। আগেও যেসাদে আপনারা সহযোগিতা করেছিলাম, ভবিষ্যতেও আপনারা সহযোগিতা করতা নাই, আমি আশা করি। আপনারা সহযোগিতায় আমি আর ডিসেম্বরের ভিতরে একতলা ঘর, রুম, হাবি লম করতাম নাই। আমি আশা করবো হাবি সহযোগিতা প্রার্থনা করে। জয় শ্রীরাম। এহান মাতিয়াও বক্তব্য দান, এটুকু লক্ষ্য। জয় রাধে। আজিকার সভার সভাপতি বারো সেক্রেটারি গিরক, লগে হাবিত্ত হারৌ ইয়ারিয়া রাধা মাধব সেবা পূজা সমিতির আমার রাধাকুণ্ড সেবাই আমার তুষারকান্তি রাজকুমার গিরক, যোগ্য ব্যক্তিগ হাবিও পরিপূর্ণ গিরক রাধাকুণ্ড থানায় আমিও হাবিয়ান হারৌ অসি, ইয়া বলে রাধাকুণ্ড যেমন সেবা পূজার বারেতা, তা চাল করে নিতই এহান আমার বিশ্বাস। লগে মোর বন্ধুবর এগো রাজকুমার গিরক, আমি একলগে পাকরেতা গিরক, বারো আমার পুতুলদা, বারো আজিকার রাধা মাধব সেবা পূজা সমিতির ডাকে পুনরাশি বৈষ্ণব গিরি গিথানি হাবিরাং সাজারাং ক্ষমা ভক্তি কাত করিয়া। আসলে মিতে নন্না চলো বুলিব। ইমা জয় ভগবান, জয় রাধে বুলিয়া চলুরি, মি যেপেই আসু বুলতে ভগবান আছে, রাধারানী আছে বুলিয়া চলুরি। আর আমার যে বক্তাই মাতিয়া গেল, এপেই ইয়ে অনেক পদ নেই, মোর থাকি তাও নেই। ইয়ে এটাকে আমি মাতে ইয়াত আসবো না। কিন্তু রাধাকুণ্ডত মি পইলা গেছি ওটা 1984-এ। উবাকা রাধাকুণ্ডর অবস্থাহান সুবিধা নাছিল। দরজা না কিতা করানি এটার সাংঘাতিক অসুবিধা আছিল। উবাকা যেতা গেছিগা, হাবিও মাতা পারতা নাই, 84 ইয়ারিহান দবিতা গিরি। মি উবাকা গাওরা পেশনিয়া, মি ইমা বাবারলো, কাকিরলো, তীর্থ ভ্রমণে গেছিলাম ওকে, মি রাধাকুণ্ড 2 দিন, 3 দিন আহান আছিলাম। এরপরে মি রাধাকুণ্ড মোরতা চারি জানার সৌভাগ্য আমি পাছিলু। লাস্টে যেবাকা রাধাকুণ্ডর রাধা মাধব মন্দিরর মন্দির সাংকা যেবাকা, উবাকা মোর ভাগ্যহান, মি উবাকা নোয়ারায় অপারেশন করেছিল, দিল্লিত গিয়া অপারেশন করেছিল। তথাপিও হাবির খৌরাঙে মিটিংয়ে ও ওপেনিং উদ্বোধনী এলাহান মোরে দেনার কা বুলিয়া যেতা মিটিংয়ে বসিল তাই মোরে উপিত্ত ফোন করিয়া মাতেছিলা। মি মাতেছিলু মি নোয়ারা খানি অসুবিধা, আমার প্রেসিডেন্ট গিরক, বনমালী কাকা গিরক, মি আগে তো তার লগে পরিচয়, তার চাকরি জীবনত মোর পরিচয়। গিরকে ফোনহান তুলিয়া মাতল, "রবি, রাধারানী কৃপা করতই, তি না না বুলিতে সাধু হাবিয়ে বিচারতারা।" মি গেছিলু। গিয়া উপেই যে অবস্থাহান দেখলু, হারৌ লাগিল, কিয়া বুললে, মানুয়ে বা ভক্তই নামনিলে কিহান করে যে নোয়ারতারা, ওহানর প্রমাণ, ওই 84-এ গেছিল, কি অবস্থা আছিল, এরে যে মন্দির সাংকাত গেল, অবস্থাহান দেখিয়া মনে হারৌ লাগিল। আমার তাও মন্দির আছে বৃন্দাবনে, পালইয়া আছে ওহান, ফুটিয়া উঠেছে। মন্দিরর বা যাত্রী নিবাস, এটা এটা দিয়া জবর হারৌ লাগেছে। গিরিগিথানি, আমি যাতে এমনিই আমি দৌর প্রতি ভক্তি ভাব এতা কোনো জাতে বোধহয় নেই, তাই আমার যে ভাব এ বিষ্ণুপ্রিয়া মণিপুরী জাতে আমি এ ধর্মীয় লাইনে অত বিবেশিয়া কাজ করিয়া যাত্রা, বিবেশিয়া পূজা করিয়া যাত্রা। অতিহান প্রেম ওহান থাইলে, ভক্তিভাব ওহান থাইলে, ওহান পেয়া ভোগ না হাইয়া মরতে পারে, কিন্তু আমি দৌর কা বুললে, আমি হাবিতা উজাড় করে দিয়া পারি। ঠিক আছে, সাথে আমি রাধাকুণ্ড এবাকা সমাজে আমি পইলা দেখেছিলাম আমার মহাসভা হাবিত্ত আবাহপার সংগঠন 32 ইংরাজি যাতে আমরা সেই জেলা আমি পড়েছিলাম। উপরে আকপিত ফুল করানিকা আরেকা দৌলাসা গিরিগিথানি আমার প্ল্যাটফর্ম আনেছিলা, উবা তো চলে আসছিলা। উহানর লগে এরে দৌর যে এটা আমার সাহিত্য পরিষদ গঠন হইল, এটা গঠন ইয়া আমার রাধামাধব সেবা পূজা কমিটি আমি উবাকা মহাসভার তরফে তো অঙ্গ ছিলাম, এহানো অঙ্গ আমার রাধামাধব সেবা পূজা সমিতি। পিছে পিছে গিয়া এহান আলাদাভাবে রেজিস্ট্রেশন। এবাকা মাততে গেলে যে কোনো জিনিস আমি পয়সা ছাড়া কিত্তাও করে থাকি। রূপা থার উপরে আমি কাম করে পারি। রূপা যেবাকা হাবিয়ে যেবাকা পাংলাক আহে, এটা আখলা করে সম্ভব না করে। 10 গিরিগিথানির ভক্ত, গিরিগিথানির পাংলাকে গিয়া হাবি আমি এবাকা হুনুগি পিঠায়া আমার সেবায়েত গিরক মাতিয়া গেলগা, অত লাখ, এত লাখ, তা কল্পনার বাইরেও যে সমাজর খানি লেইসে জ্ঞান করিয়া রাখে। তো গিরিগিথানি মি আখ্যান নিমে হাবিরাং অনুরোধহান, মি বিনম্রভাবে অনুরোধহান এহানাত, আরেক আদারওয়াইজ না খাবো গিরিগিথানি। আমি এবাকা হাবিত্ত ডাঙর নিয়ে যে হাতে আমার রাধামাধব সেবা সমিতির এবাকা কোটি কোটি টাকার ফান্ড মারতে গেলে জবর হারুড়িয়া। কেবল আমি আবেগলো চলিয়া দৌরাং বুললে আমি মুক্ত হস্তে এবাকা হুনিয়ারে পেয়ে লাখ টাকা, 3 লাখ টাকা যাত্রী নিবাসর কা দান করেছে। ওহান মি আখ্যান ইমে হাবিরাং অনুরোধ করুরিয়া। জাতহান না পাহুরবা, জাতহান জিংতাইলে, এ জাতহান বিষ্ণুপ্রিয়া মণিপুরী জাতহান জিংতাইলে, রাধাকুণ্ড জিংতাই দিতা, নবদ্বীপ জিংতাই দিতা। উহালো মি মাতানি মনে করিয়া না, যেবাকা সমাজর চিউপা সমিয়া কেনা আহে, উপরে খানিক সাথে পাংলাক গিয়া করে জাতহান এমন অবস্থায় আছে এবাকা, এন্ডেঞ্জার্ড ল্যাঙ্গুয়েজ। 155হান জাত হমিয়া, এতা আমি মাতেরা না, এক্সপার্ট অইয়া গেলা। ওহানাত বিষ্ণুপ্রিয়া মণিপুরী জাত এহান দিন আহান লুপ্ত অইয়া যিতইগা। এসাদে লেখা আছে। এতা লুপ্ত অইয়া যিতইগা বুলেছে আমি কিসাদে চিন্তা করা আমার আছে। আমি নিজর ঠার এহানরে না পাহুরানি, নিজর জাতহানরে না পাহুরানি। মি ওহানলো বারে বারে মাতুরি, জাতহান জিংতাইলে আমি হাবিতা তো আজি মন্দির প্রত্যেক লইয়া এবাকা গৌহাটি পইলা আমি আইলাম, আমি মি 77 গৌহাটি আছি। উবাকা আমার মানু বিশাল লাখ। এবাকা, উবাকা দিসপুরে গিয়া আমার মানু বিচারি আহিলে আগুয়া গিয়া মাতিলাম না, আমার ঠারহান দিলে। এবার আমার ঠারহান দিলে খানি দূরিয়া। কিতা বার আয়া করতে যাবো লগ অইয়া। উসাদে ইয়া বললাম না, গোয়ারি। 13গো মাল। তা হারুইয়া ইয়া, কিয়া বুললে, 13গো মাল মানে আমি ভক্তিভাবে, জাত এহানর আমারতা জরম অইতেত্ত মরানি পেয়া আমি আমার কালচারে ইশালপা ডাকবা, এতা ছাড়া আমি চিন্তা নাই, এতা জরম অইতে আরম্ভ অইল, ষষ্ঠীয়া, অন্নপ্রাশন, এসাদে করে করে গিয়া মরানির আগ পেয়া আমার ডাক করতাম জায়গা। তবে গিরিগিথানি, জাত এহানরে খানিক আমি পাংলাক করি, মি রাধা মাধব সেবা পূজা সমিতির এবিধ ডাঙরিয়া গিরিগিথানি আছি। হাবিও হারুরিয়া দিয়া আমি যেবাকা আন্দোলন আহান বা গুয়াহাটি শহরে দায়হার কিন্তু হাবিয়ান খানিয়ান পাংলাক করবাং, বারো হাবিয়ান পুলিয়ে উহানে আন্দোলন আহান। হাবি যেবাকা মানু জমায়ে দে। ঠিক আমি ডিল না করবি। কেবল আমি করাকে মানে এহান মাতানি আহান করা। মি বলো, এহান কোনো মোর বক্তব্য আহান না, মোর অনুরোধ আহান, সাধারণ মানে অনুরোধ করো ইয়া মাতি। তে গিরিগিথানি, মি এহান মাতে লম করো ইয়া, সিমে, মোটা তে মে গো, গোটা বলে মে এলান, এলাতে, ইয়া কিবা রাধারানীর গজে, রাধা ইমাগো, এই গজে রাধা। যিগা রায় কমলিনী, যিগা রায় কৃষ্ণ প্রেমে অসে পাগলিনী, যিগা রায় কমলিনী, যিগা রায়। বাঙে দে বিশাখা, আগে পুণ্যলতা, হমু বাগে বিশাখা আগে কুঞ্জলতা, হম্বুকু শ্রীরাধা বাদে ললিতা, কৃষ্ণ প্রেমর ফুলডাল অন্তরে বানিয়া, কৃষ্ণ প্রেমর ফুলডাল অন্তরে বানিয়া, সালইলা সখীহান কৃষ্ণর গুণ গেয়া। যেদিগায় কমলিনী, যেদিগায় বৃষভানু রাধার জিলক শ্রীমতী, বৃষভানু রাধার জিলক শ্রীমতী, গারগত লেংকরেসে হুনার মতি, বৃষভানু রাধার জিলক শ্রীমতী, গারগত লেংকরেসে হুনার মতি। তমাল জার দেহিয়া প্রাণনাথ বুলিয়া, তমাল জার দেহিয়া, হা প্রাণনাথ বুলিয়া, কল কল রাধায় পাম্পলগি তুলিয়া, কৃষ্ণতে নাগই তমাল জারসে, কৃষ্ণতে নাগই তমাল জারসে, সখীরে লাজ পেয়া মুরগ নঙাসে, এই সখীরে লাজ পেয়া মুরগ নঙাসে। যেদিগায় আজি থমক থমক দিয়া, যেদিগায় থমক থমক দিয়া, থমক থমক দিয়া, যেদিগায় কৃষ্ণ দর্শন কাসালসে, বন্ধু দর্শনর কাসালসে, থমক থমক দিয়া। রাধায় ভ্রমরা দেখিলে বিভোলা অইরি, তমাল জার দেখিলে কল করিরি। কৃষ্ণ প্রেম ভরে আটে নুয়ারিরি, বন্ধু প্রেম ভরে আটে নুয়ারিরি। ললিতার লেম্পা লেঙায়া থাইরি, বিশাখার লেম্পা লেঙায়া থাইরি। থমকে থমকে দিয়া যেদিগায় কমলিনী, যেদিগায়। ধন্যবাদ। আমি কৃপা করে দিয়ে জানি, এবার নোয়ারা পানিয়া হাবিতায়। হাবিতায় এবাকা বয়সর লগে লগে হাবিও নরম ইয়া গিয়া, রাধারানী মাই কৃপা করো, হাবিরে ভক্তি শ্রদ্ধা কাম করিয়া হাবিরা বর মাগবি আশীর্বাদ করি আর একখানি জিংতা ইয়া থায়া সমাজর লেসি করে পারানি মানে খৌরাং থইয়া মি এহানাতে লমকরলু। গিরিগিথানি, আজির মোর আশীর্বাদ এহান, মি মোর ভাগ্যবান, আজিকার দিনে মি আমার দিদিগিথানক সমাদরে আমার সেবা পূজা সমিতির আমার আঞ্চলিক কমিটির সেক্রেটারি গিরকরাং রাধারানীর সেবা সমাগা এহানি মি সমাদরে। রাধে রাধে। বৈষ্ণব গিরিগিথানি, মরাতে অসুখ আইয়া। এলাতে না অভ্যাস এনে বাকা, প্রথমা হাজার গানতে। নানি আনুসি নাইলো নিজর উপরে আমি শুনে দিবা। মহাভাব সর্বতং কৃষ্ণপ্রিয়া বলীয়সী। প্রেমভগবতী প্রদে দেবী রাধিকে ত্বাং নমাম্যহম্। রাধে বৃন্দাবনাধীশ করুণামৃতবাহিনী, কৃপয়া নিজপদাব্জে দাসস্যাং মহ্যং প্রদীয়তাম্। কদা গানকলা নিত্যং শিক্ষয়িষ্যসি রাধিকে। যেন তুষ্টু হরিস্ত্বং মাং কিঙ্করী ইতি মন্মহে। তবৈবাসিনী তবৈবাসিনী নো জীবামি ত্বয়া বিনা। ইতি বিজ্ঞায় দেবী ত্বং নয় মাং চরণান্তিকে। হে রাধে, জীবনে মরণে জনমে জনমে তুয়ার দাসী হব আমি। তুয়ার দাসী হব আমি। রাধে, তোমারি চরণে আমারি পরাণে বাঁধিলু প্রেমের ফাঁসি, বাঁধিলু প্রেমের ফাঁসি। সব সময় প্রিয়া এক মনা হইয়া হইলাম তোমার দাসী, হইলাম তোমার দাসী। রাধে, একুলে ওকুলে দুকুলে গোকুলে আপনা বলিব কাই। আপনা বলিব কাই। শীতল বলিয়া এ রাঙা চরণে শরণ লইলু তাই, শরণ লইলু তাই। রাধে, এ না ঠেলো, না ঠেলো, ও বলে, অখলে যে হয় উচিত তোর, যে হয় উচিত তোর। রাধে, ভাবিয়া দেখিনু এ তিন ভুবনে। রাধে, ভাবিয়া দেখিনু এ তিন ভুবনে জুড়াইতে নাহি মোর, জুড়াইতে নাহি মোর। রাধে, হে নয়ন পলকে যদি নাহি দেখিতে মরি। চণ্ডীদাস করে কালিয়া রতন, চণ্ডীদাস করে কালিয়া রতন, গলায় গাঁথিয়ে পরি। রাধে রাধে, রাধে রাধে। গলায় গাঁথিয়ে পরি। রাধে রাধে। হাবিরে ধন্যবাদ জানাই, বহুত জানাই বুলিয়া আমি আমার সহ সম্পাদক মাগুসেনা সিংহরে অনুরোধ করি। এর পিছনে আমার সভাপতি সভা। শ্রদ্ধেয় গিরিগিথানি, হাবিরে মি ভক্তি কাতর বুলি। আজি আমি কতি চাংখল অইয়া, কতি হারৌ অইয়া, কতি আনন্দ অইয়া, গুয়াহাটিত্ত বুলি নিজর নিজর সময় মান করিয়া, ইমারাঙে হাবি আজি একঠেং অইয়া, খ্রিস্টান বস্তি জাগাহানর মাঝে আমি বুলইয়া, আমার যে খ্রিস্টান বস্তি, এই জাগাহানর আমার সভাপতি যেগো দেসি রাধারানীর সেবার কা বুলিয়া, উত্তম সিংহ তথা লগে তার সহধর্মিণী তানুর ওই প্রার্থনা আমি ইয়ামপারা হারৌ অইলাং, যে হারৌহান আমি বহুদিন অন্তরে থইতা নাই। কিয়া বুললেতে আখুর আগই আজি খ্রিস্টান বস্তি চাংখল করলো, আখুর আগই আজি গুয়াহাটি আমার যে পরগনাগো হাব্বি রাধারানীর সেবকরে তা আনন্দ দান করলো, লগে প্রভুর প্রসাদ এত মধুর করে আজি পরিবেশন করিয়া যেতা হাব্বিয়া আমি হারৌ হারৌ অইয়া ইমা রাধারানীর নাঙহান লইয়া কতি অন্তরে গো হারৌ অইয়া আমি আজি এ বিভিন্ন যে পুরইয়া তারে ঔ প্রসাদটা আনন্দর সীমা নেই করলাংতা। আনতে ঔ কারণে লমই জায়গা আমি গিরক বারো গিথানকরে, অর্থাৎ উত্তমর পরিবার দ্বিয়গিরে মি থাকাত না জানিয়া নারৌরি, মোর তরফেত্ত পুরি, লাপুলগে যে রাধারানীর সেবক এতা হাব্বিরাং মি বিনম্রভাবে ইয়ে করে থাকিতা, তা সুস্থ অইয়া দীর্ঘদিন ইমার সেবা আরাকউ হবা করে, তা করে পারে, আর আপনি আশীর্বাদ করে রে। তার মাঝে আমি আজকাল বিলম্ব। যত সভা অইয়া গেল, এতা হানিত হাব্বির মাঝে তখন কই আজিকার। লগে, এহানর লগে আমার এহানর সৌন্দর্য বর্ধক সভাহানর আমার সেবায়ত শ্রীযুক্ত তুষারকান্তি রাজকুমার সামিল না আমি এহান তো নিয়াম হারৌ অইলাং, বারো আশা করে হাবি গিথানিও হারৌ অইলাং। আনতে আজি এসাদে ভবিষ্যৎ এসাদে সভাতা হাবি জাগায় জাগায় যেবাকা যেবাকা অরবাকা করিয়া হাবির অন্তরে ধার্মিক ভাব আহান উদ্রেক করে দিয়া মানু মন কাঠামো বিগলিত করার চেষ্টা নিয়ে করে না হাবি। এহানে হাবির হইরাম অন্তর গ্রহণ আবেদনহান হাবি সাদে করে দিও। আজিকার আজি এবাকা এ সভা হাবিরে দিল।